తెలనోయే అంటూ తెలుగు ప్రేక్షకులు నాకట్టుకుని కంటిన్యూస్గా సినిమాలు చేస్తోన్న యంగ్ హీరో సచిన్ జోషి ఇప్పుడు వీడెవడు అంటూ ఒక యాక్షన్ మూవీతో మన ముందుకు రాబోతున్నారు. సో అది యాక్షన్ మూవీయా లేకపోతే ఎలాంటి మూవీ అనేది వారి మాటల్లోనే తెలుసుకుందాం. ప్రజెంట్ మనతో పాటు స్టూడియోలో ఉన్నారు హీరో సచిన్ జోషి, అలాగే డైరెక్టర్ తాతినేని సత్య. హాయ్ సచిన్. హలో. హలో తాతినేని సత్య గారు. సో సచిన్, చాలా రోజుల తర్వాత చూస్తున్నాం, ఎలా ఉన్నారు? బాగున్నాను. గ్రామాటిక్ లాగా తెలుగు నాకు అర్థమైంది, బట్ కొంచెం ఫ్లూయెన్సీగా గ్రామర్ కరెక్ట్ కొంచెం ప్రాబ్లం ఉంది. సో ఐ ట్రై మై లెవెల్ బెస్ట్, బట్ ఇట్స్ జస్ట్ ఓకే. మీరు అర్థం చేసుకోగలిగితే చాలు, మీరు మాట్లాడేది ఏదైనా మా వ్యూవర్స్ రిసీవ్ చేసుకుంటారు, నో ప్రాబ్లం. థ్యాంక్ యూ సో మచ్. దట్స్ వై ఐ లవ్ ద వ్యూవర్స్ ద మోస్ట్. సో ఏంటి ఇంత గ్యాప్ ఎందుకు తీసుకున్నారు? ఐ థింక్ ఐ వాజ్ సీ ఫర్ మీ ఐఎమ్ ఆల్వేస్ లుకింగ్ అవుట్ ఫర్ అ గుడ్ ఫిల్మ్, గుడ్ సబ్జెక్ట్, గుడ్ స్టోరీ. అండ్ చాలా ఇంట్రెస్టింగ్గా క్యారెక్టర్ నాకు ఇష్టమైంది. దట్ ఈస్ ది సంథింగ్ దట్ ఐఎమ్ ఆల్వేస్ వెయిటింగ్ ఫర్. అండ్ ఇన్ బిట్వీన్ ఐ వాజ్ డూయింగ్ హిందీ ఫిల్మ్స్. I did Mauna Milroi, then I did Ninnu Chudaga Ninnu Dilinu, then I did Ure Pandu, and after that I did about 3-4 Hindi films. Tarvata, then I got a chance again to do a Telugu film, and I was very excited for Aashiqui 2 remake, which was Nee Jataka Ninnu Dali. After that I again realized that this is the place. Telugu speaking audience, Andhra Pradesh, Telangana, or the audience anywhere in the world, the amount of love they've given me. Actually nenu kuda adagalanukunnam, meeku hindi lo anta manchi offers ostunna kuda telugu industry anna mana telugu prajalanna meeku enduku anta ishtam ane. No, that is what I've realized. I would apologize to the audience, but I've realized the love that they give me, this is the best way I can reciprocate and do good films for the Telugu audience. Okay. And this is one film that I think is going to give them what they want to see of me. Yes. Coming to movie title, Veedevadu, chaala different ga undi. Veedevadu, who is he? Especially the character, because I get many shades to play. Asalu munduki ippatiki chaala difference. Asalu Sachina kada anenta doubt anamata looking wise. Thank you so much, I'll take it as a compliment. And trailer chuste awesome trailer. Yes. Asalu Sachin enta soft boy anukuntam ippudaka. Asalu mass lo iragadesa sir action, ante action movie ankocha memo. It is, I mean, it has shades of different characters. It is a player, it is a lover boy, it is, he's playing negative shade, he's playing positive shade. So multiple shades of characters. That's why I like this film the most. నాకు చాలా ఇష్టం ఇది క్యారెక్టర్. ఐ బీన్ వెయిటింగ్ ఫర్ ఆడియన్స్ రెస్పాన్స్. యాక్చువల్లీ మేము కూడా చాలా వెయిట్ చేస్తున్నాం సచిన్ ని డిఫరెంట్ రోల్లో చూడడానికి, అండ్ ట్రైలర్స్ చూసి మేము ఫిదా అయిపోయాము. సో భీమిలి కబడ్డీ జట్టు, ఎస్ఎంఎస్, తర్వాత మళ్ళీ ఒక డిఫరెంట్, మాకైతే ట్రైలర్ ద్వారా యాక్షన్ మూవీ అనిపిస్తుంది. అన్ని ఎలిమెంట్స్ ఉంటాయి లేదంటే ఓన్లీ యాక్షనా? అన్ని ఎలిమెంట్స్ ఉంటాయండి. ఈ సినిమా ఇట్స్ వెరీ డిఫరెంట్ జానర్, ఇట్స్ థ్రిల్లర్ జానర్. దాంట్లో థ్రిల్లర్లో స్పోర్ట్స్ యాడ్ చేశాను. హీస్ ప్లేయింగ్ సచిన్ ఇస్ ప్లేయింగ్ అ ప్రో కబడ్డీ ప్లేయర్, సో హీస్ వర్క్డ్ హార్డ్ ఫర్ దట్ రోల్. అండ్ తప్పకుండా మీరు ప్రో కబడ్డీ ప్లేయర్ అంటే ఇప్పుడు ప్రో కబడ్డీ మ్యాచెస్ జరుగుతుంది, సో ఇట్ విల్ బి ఎగ్జాక్ట్లీ సంథింగ్ లైక్ దాట్. యూనో వీ మేడ్ స్టేజ్ లైక్ దాట్, అండ్ కబడ్డీ ప్లేయర్స్ తీసుకొచ్చాం, అండ్ వీ మేడ్ ద సెటప్ లైక్ దాట్. And it's very lucky for me also. My first film was Kabaddi film. Now, I'm sure this is also going to be a very, very different and lucky film for me. So, ante palitur backdrop lo appudu aa cinema lo chupicharu, ippudu full mass ga and posh ga chupistunnaru, stylish ga. So, elanti differences unnai movie lo appatiki ippatiki Sachin lo memo elanti shades ni chudochu? You will see a surprise Sachin. Adu okate andi. I don't want to say more. September 8th, I'm telling you, it's going to rock. Film is going to rock, and it's the total is a teamwork. But Sachin chose. In fact, when I saw the film myself, I didn't recognize. Okay. So, Sachin is going to look very different in that film. Tanto patu, there were main characters and everything. Kishore garu did a fantastic job. He's the investigator in matter. So and Prabhu is playing the heroine's father, Shivaji Ganesh. Yes, yes. This one.
అండ్ ఇషా గుప్తా ఇస్ ద హీరోయిన్, ధనియా బాలకృష్ణ ఇస్ దర్, అండ్ అన్ని క్యారెక్టర్స్ శ్రీనివాస్ రెడ్డి ఉన్నారు కామెడీ. హీస్ ప్లేయింగ్ సచిన్స్ ఫ్రెండ్. సో దిస్ అ కామెడీ ఎలిమెంట్, దిస్ ఇది థ్రిల్లింగ్ ఎలిమెంట్ అండ్ స్పోర్ట్స్, ఎవ్రీథింగ్ ఇస్ మిక్స్డ్. దిస్ ఫిల్మ్ ఇస్ అ ఫుల్ ప్యాకేజ్, అది మాత్రం తప్పకుండా ఐమ్ వెరీ కాన్ఫిడెంట్. సో సచిన్ సిక్స్ ప్యాక్ లో ఉన్నారు, మూవీ కోసం క్యారెక్టర్ కి బేస్ చేసుకున్నా లేకపోతే as a sports person from childhood, naaku chaala ishtam sports, anni sports, whether it is cricket, football, I play almost all the sports, so even fitness is very important. So six pack very nice is something which is a part of daily routine. That gives message. Yes, I mean health pack, I have a family pack, so no, for audience I always say, I think health is wealth. If you keep your body healthy, your mind is healthy, everything is healthy. And he forgot to mention about one thing, the music of this film is the biggest highlight. Yeah. And I've always been blessed with good music, whether it was Priyurala in Monamela Noi, or whether it was Sari Sari in my next film, Ninu Chudaga, or whether it is in this film, Yela Yela. Somehow, all my titles are very music oriented. And I've been very lucky with music. Thaman, S.S. Thaman has given a fantastic music. Oh. And the biggest unique thing about this film is, for me as an actor, I've got a lot of things to explore. Also the screenplay of this film, I've never heard a screenplay like this before. So that is going to be the most interesting way of telling a story to the audience. So Sachin, first Satya garu story cheppinappudu meeku em anipinchindi? Well, for me, it came as a surprise. చాలా బిగ్ షాక్ అవుతుంది. నేనుకి నాకు మంచి స్క్రీన్ ప్లే, హౌ కమ్ ఇట్ ఇస్ కమ్ టు మీ, ఐ వాజ్ థింకింగ్ అబౌట్ ఇట్. అండ్ వన్స్ ఐ టోల్డ్ హిమ్ దట్ ఐ డోంట్ థింక్ సో ఐ విల్ ఫిట్ దిస్ క్యారెక్టర్ వెల్, బట్ దెన్ సత్య వెంట్ ఆన్ విత్ ద ప్రొసెస్ అండ్ ఎక్స్ప్లెయిన్ టు మీ హౌ ఇట్ విల్ లుక్ గుడ్ ఫర్ మీ అండ్ దిస్ ఈస్ అన్ యాప్ట్ క్యారెక్టర్ దట్ ఐ షుడ్ ప్లే. ఐ వాజ్ లిటిల్ స్కెప్టికల్ దట్ విల్ ఐ బీ ఏబుల్ టు ప్లే దట్ negative sportsman is fine, will I be suddenly able to become villain and then suddenly change my look? So for me it was difficult. It took time to digest as a person, but then eventually with shooting we went on. So mari kabaddi chupistunnaru kada, mee elanti workout chesaru meeru kabaddi kosam? Kabaddi wasn't easy. I mean, I was practicing with a couple of my friends who are kabaddi players. So I spent about 3 weeks with them understanding technique and so tactics. Leagues chusara baga aithe, leagues chusara, that was one part, and played with them. Oh, trained okay. with them to understand how kabaddi is played. Of course I had my knee injuries. Oh. Because we're not used to playing that technique, but eventually with time అలాంటివి జరిగితే బాగా గుర్తుండిపోతుంది. అంటే సచిన్ ఇన్ని రోజుల తర్వాత ఎలా కనిపించబోతున్నారు అనే కొంచెం ఎక్సైట్మెంట్ అనేది ఆడియన్స్ లో ఉంటుంది. ఎక్సైట్మెంట్ తప్పకుండా ఉంటుంది. సెప్టెంబర్ ఫస్టే చెప్పాడు స్క్రీన్ ప్లే బేస్డ్ ఫిల్మ్ అని. ఏదైనా చిన్న లీక్ చేసినా కూడా ఇట్స్ గోయింగ్ టు బి సీక్రెట్ ఇస్ అవుట్. సో ఇట్స్ వెరీ ఆ సీక్రెట్ ని మీరు సెప్టెంబర్ 8th మీరు నిజంగా థియేటర్ లో చూస్తే తప్పకుండా యూ విల్ ఎంజాయ్ ద ఫిల్మ్. సచిన్ ని సెలెక్ట్ చేయడానికి రీజన్ ఏంటి సత్య గారు, అంటే ఈ క్యారెక్టర్ కి తనే యాప్ట్ అనుకున్నారా లేకపోతే స్టోరీ చెప్పినప్పుడు ఎలా అనిపించింది, మీ స్టోరీకి అసలు ఎలా అనుకున్నారు ప్లానింగ్ అనేది? మై ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ శివ గారు అడిగారు, సెడ్ ఒక స్టోరీ కావాలండి సచిన్ కి, వి హావ్ టు డు ఒక తెలుగు పిక్చర్ చేయాలంటే. I need to see Sachin. I know him, Sachin I tells before tells, but personally kalaledu. So he's a he's done Telugu films, Hindi ani chesadu ani telusu. I wanted to do something peculiar, ante konja different ga ayin tan chesina cinemalki idi konja different ga unte naaku peru vastundi taniki manchi oka idu vastundani. So I made sure oka different concept to ellamani. So when I met Sachin actually ee idea kuda under the seed was given by Sachin. I as a director I'm saying, because he's become my friend now, and the seed is given, seed Sachin ichadu naaku. ఆ సీడ్ని నేను ఒక చెట్టులాగా తయారు చేశాను. సో ఆ చెట్టుని ఇట్స్ గోయింగ్ టు బి వెరీ ఫ్రూట్ఫుల్, చాలా టేస్టీగా ఉంటుంది. సో
మనం తిని ఎంజాయ్ చేయొచ్చు సెప్టెంబర్ 8 కి. నైస్ అండి, బాగా చెప్పారు. సో అంటే మీరు అనుకున్న ఎక్స్పెక్టేషన్స్ ని తను అందుకున్నారా? నేను ఎక్స్పెక్ట్ చేసింది నిజంగా చెప్పాలంటే వెరీ ఫ్రాంక్ గా ఓకే సచిన్ బాగా చేస్తాడు, ఒక 75% లాగుదాం అనుకున్నా, బట్ యాక్చువల్లీ 101% లాగేశాడు. సో వెన్ నేనే సర్ప్రైజ్ అయ్యా, అంటే వెన్ వెన్ ఐమ్ సీయింగ్ ద ఫస్ట్ కాపీ, వెన్ వీ సా ద ఫస్ట్ కాపీ చూసినప్పుడు ద ఫిల్మ్ ఇస్ గోయింగ్ సో ఫాస్ట్, చాలా ఫాస్ట్గా వెళ్తుంది స్క్రీన్ ప్లే అండ్ దిస్ వన్ ఇంట్రెస్టింగ్ ఎలిమెంట్ ఉంది అండ్ ద మోస్ట్ లైక్ ద క్లైమాక్స్ ఇస్ గోయింగ్ బి వెరీ డిఫరెంట్ క్లైమాక్స్. సో అన్ని ఒక డిఫరెంట్ ప్యాకేజ్ లో ఉంది. సో ఇక హీరోయిన్ ఇషా గుప్తా, తన పెర్ఫార్మెన్స్ ఎలా ఉంది, తన క్యారెక్టర్ ఎలా ఉండబోతోంది? ఇషా ఇస్ ద సెంట్రల్ దిస్ వన్, అంటే ఒకే ఒక పాయింట్ నేను చెప్పగలుగుతాను ఏంటంటే దిస్ మర్డర్ మిస్టరీ, ఒక మర్డర్ మిస్టరీ జరుగుతుంది, ఒక మర్డర్ జరుగుతుంది, దాంట్లో సచిన్ ఇన్వాల్వ్ అవుతాడు. సో ఆ ఇన్వాల్వ్మెంట్ లో ఒక కబడ్డీ ప్లేయర్ ఎట్ట ఒక ఇన్వాల్వ్ అయ్యాడు, సో అట్ట వెళ్ళే బేస్ లో ఒక ఇన్వెస్టిగేటర్ వాళ్ళు ఎట్ట ఇన్వెస్టిగేట్ చేస్తారనే అంతవరకు చెప్పగలుగుతారు, దాని సో ఆ ఇన్వెస్టిగేషన్ ఫనీగా శ్రీనివాస్ రెడ్డి తన ఫ్రెండ్ సో హౌ ఇట్స్ గోయింగ్ టు బి అనేది స్క్రీన్ ప్లే బేస్డ్ ఉంటుంది. సో సచిన్ ఇషాతో వర్కింగ్ ఎక్స్పీరియన్స్ ఎలా అనిపించింది? ఇట్ వాజ్ అ గ్రేట్ ఎక్స్పీరియన్స్. ఐ మీన్ షీఈస్ బీన్ అ సక్సెస్ఫుల్ మోడల్ అండ్ అన్ యాక్ట్రెస్ ఇన్ హిందీ సినిమా. ఫర్ హర్ ఇట్ ఈస్ హర్ ఫస్ట్ మూవీ ఇన్ టు తెలుగు ఇండస్ట్రీ, తెలుగు తమిళ్ సౌత్ ఇండస్ట్రీ ఇన్ టోటల్ ఐ వుడ్ సే. It was a good experience. One good thing about her is that she grasped the role pretty well and she fit perfectly because multiple shades, all the characters. So it's not just me or Isha or Prabhu sir or Kishore for that matter, or everyone is playing some kind of game with each other. So the different shades for everyone. Oh. For that, I think she was apt for the film. Mari movie lo maka entertainment ela untundi, Srinivas Reddy lanti vallu unnaru, so inka ever unnaru, so Prabhu garu, you know, for me when I look at Srinivas anytime I just start laughing. He is that one person, even if he is serious you'll start laughing. So in this film you'll see a very different Srinivas Reddy. He's not just a comic timing actor, but he's a brilliant actor in any area. That's what you will see with this. ఇప్పుడు వచ్చే మూవీస్ ఏవైనా కూడా సగం సక్సెస్ అనేది ట్రైలర్ మీదే బేస్ అయి ఉంటుంది. సో ట్రైలర్ కనుక జనాల్లోకి ఈజీగా వెళ్ళిపోతే కనుక ఈ సినిమా హిట్ అనే ఇది కూడా వస్తుంది. సో ఇప్పుడు వీడెవడు గురించి కూడా మనం మాట్లాడుకుంటే ఇప్పటికే జనాల నుంచి చాలా మంచి రెస్పాన్స్ వస్తుంది, ఖచ్చితంగా చూడాలి అనుకునేలాగా ఉంది ట్రైలర్. సో మీరు ఎలాంటి రెస్పాన్స్ అందుకుంటూ ఉన్నారు, ఎలాంటి కామెంట్స్ అందుకుంటూ ఉన్నారు, ఎలాంటి అప్లాస్ అందుకుంటున్నారు ట్రైలర్ మీద? And on the, I can only say one thing, the kind of excitement as a newcomer when I had for my first film is the same excitement I'm getting with this film. And that's the kind of response audience is giving me. You know, like one of my friends, actor, Telugu actor, I don't want to give his name out, but he watched the film. He did not give a response to me, but he gave a response to one of my team members. Even in business life he is doing good, in cricket he has made everybody shut up, and now I think in with this film he will make one big mark, that then what will be left for us to do. So that is the kind of response I have been getting with this film. Oh, okay. So Satya garu, meer elanti applause andukuntunnaru? Applause tappukondandi, September 8th kosam wait chestna, and trailer ట్రైలర్ రెస్పాన్స్ ఇస్ ఎక్స్ట్రాడినరీ, చాలా బాగుంది. బట్ ఐఎమ్ వెరీ కీపింగ్ మై ఫింగర్స్ క్రాస్డ్, ఎందుకంటే బంచ్ పిక్చర్ తీసాం, బట్ ఇట్ హ్యాస్ టు రీచ్ ద పీపుల్ అండ్ పీపుల్ దే షుడ్ వాళ్ళు ఆ థియేటర్స్కి వచ్చి ఎంజాయ్ చేస్తే వాళ్ళ కాంప్లిమెంట్స్ ఇస్తారు కదా, ఆ రోజు ఐల్ బి వెరీ హ్యాపీ. సో దట్స్ ఆ డే కోసం వెయిట్ చేస్తాను. అదైతే కన్ఫర్మ్ ఇప్పటికే. సో ఇంత మంచి రెస్పాన్స్ ఇప్పటి వరకు వచ్చిందంటే ఖచ్చితంగా మూవీ పెద్ద హిట్ అవ్వడం ఒక్కటే మిగిలింది, హిట్ అయినది కన్ఫర్మ్. థ్యాంక్ యూ. తమన్ గురించి మనం మాట్లాడుకోవాలి. సచిన్ ఇప్పటికే చెప్పారు ఎక్సలెంట్ మ్యూజిక్, చాలా సాటిస్ఫై అయ్యాను అని చెప్తూ ఉన్నారు. సో మీరు ఎలాంటి తమన్తో మంచి రిలేషన్షిప్ అయిందండి, లైక్ 1 year ఐ హ్యాడ్ చాలా మంచి, ఐ హ్యాడ్ అ వెరీ గుడ్ ఫ్రెండ్షిప్ విత్ తమన్ అండ్ ఐ వుడ్ సే దే హావ్ అ లవ్ హేట్ రిలేషన్. తమన్ ఇస్ సో
tortured with Satya to give songs, he will never work with him again. అంటే నేను ఎప్పుడు వదిలేవాళ్ళు కాదు ఆ స్టూడియోలోనే తను తను వెయిట్ చేయమన్నా కూడా ఐ యూస్ టు స్లీప్ ఇన్ స్టూడియో అని తను తను పక్క ఒక లీచ్ అంటారు అదే తను వెనకాలే పట్టుకుని ఐ మేడ్ ష్యూర్ దట్ ఆల్ ద సాంగ్స్ బ్యాక్గ్రౌండ్ స్కోర్ అండి బ్యాక్గ్రౌండ్ స్కోర్ చెప్పాలి చాలా బాగా వచ్చింది అంటే ఈ సినిమాకి ఒక లైఫే బ్యాక్గ్రౌండ్ స్కోర్ ఆ బ్యాక్గ్రౌండ్ స్కోర్ కూడా మంచి తమన్ రీసెంట్లీ ట్వీటెడ్ యాజ్ వెల్ సేయింగ్ దట్ ప్రాబబ్లీ దిస్ ఇస్ మై బెస్ట్ వర్క్ ఆఫ్ మై లైఫ్ బ్యాక్గ్రౌండ్ స్కోర్ సచిన్ మేమైతే ఈగర్గా వెయిట్ చేస్తున్నాం మరి ఆడియన్స్ కూడా అంతే ఈగర్గా ఉన్నారు సో వాళ్ళకి ఏమైనా ఫైనల్లీ చెప్పేది ఉందా వాళ్ళతో మాట్లాడేది వెల్ ఐ వుడ్ సే టు ది ఆడియన్స్ దట్ యునో దే హ్యావ్ బీన్ సో కైండ్ అండ్ గుడ్ టు మీ ఆల్ ద టైమ్ అండ్ విత్ దిస్ ఫిల్మ్ లైక్ ద ఫీలర్స్ దట్ ఐవ్ గాట్ ఫ్రమ్ ది ఆడియన్స్ వెదర్ ఇట్ ఈస్ ఆన్ ట్విట్టర్ ఆర్ వెదర్ ఇట్ ఈస్ ఆన్ ఫేస్బుక్ ఆర్ ఈవెన్ పర్సనలీ ఆల్ ద ఆడియన్సెస్ whichever way they have communicated they want to see something of me and that is something that they will get with Veedavudu yes okay Tappukka Chudandi on 8th of September and I am sure that you won't be disappointed okay andi Satya garu meer emaina cheppadunda finally viewers kosam tappukunda chudandi September 8th is releasing Veedavudu tappukunda oka manchi cinema chustaru oka different cinema and mee andaru భీమ్లీ కబడ్డీ జట్టు ఎట్టా అప్రిషియేట్ చేశారు ఈ పిక్చర్ కూడా అంత దీనికన్నా ఆ లెవెల్ కన్నా ఎక్కువ అప్రిషియేట్ చేస్తారని ఐఎమ్ ఆశిస్తున్నా సో లెట్స్ వెయిట్ అండ్ వాచ్ అండ్ ప్లీజ్ సీ థియేటర్స్ చూడండి పైరసీని ఎంకరేజ్ చేయదు తప్పకుండా థియేటర్స్కి వెళ్ళి మంచి సినిమాని ఎంకరేజ్ చేయండి థ్యాంక్ యూ సో మచ్ సచిన్ అండ్ సత్య గారు అండ్ TV5 తరఫున విష్ యూ ఆల్ ది బెస్ట్ మూవీ మంచి సక్సెస్ అవ్వాలి రిలీజ్ అయిన తర్వాత మళ్ళీ మనం సక్సెస్ మీట్లో కలుద్దాం థ్యాంక్ యూ సో మచ్ అండి థ్యాంక్ యూ సో మచ్ సో వ్యూయర్స్ వీడెవడు మూవీ September 8th మన ముందుకు రాబోతోంది సో మీరంతా కూడా చూసి ఎంజాయ్ చేస్తారు అని అనుకుంటూ ఉన్నాం దట్స్ ఆల్ ఫర్ నౌ కీప్ వాచింగ్ TV5